การม่าน การขี้แตก กล่าวถึงนางมาสี ราที่นอนซึ่งปั่นปันเปลี่ยนพลาตาง นางสิพันละลาประการแท้สิ่งใด ขอนิมนต์ท่านอาจารย์สมหวัง อินทวังโส ดำเนินหน้าที่ของตนสืบต่อไป ขอนิมนต์ครับ เฉลียวแก้ว แววมณีสิมปราด ผู้ฉลาดโลกนี้ละ มาสีห่างบ่าห่างนำ ก็พอเมื่อเสียธรรมทาน เข้าเขต 7 เดือนละ ละมาทำเพียรดอกถือศีล อยู่เส้นวงดอกโพธิ์พวง ดวงมนุษย์ขันโสได้มาคาได้ขันปราสาท ละมอขยัดย้อนยานมันกาสีฟ้าฟ้า โอ้ย ปกติทุกมื้อนั้นมาเสียนั้นคันเดินผา แสวงหาคอยมันเพื่อผลพาลาไม้ มื้อนี้ตาเวียนไก่เสียงไฟคันดับปอด พระจันทร์สอดส่องขึ้นหน้าผานั้นปะเดียวบางนัก ละมองเห็นเมฆไกลตั้ง โดดดังอาสวะ ละผู้บ่มีธรรมะกิเลสเผาดอกใจเอา มันสิเอาบุตรน้อยละ ละทั้งสองนอนนำ มีชัย ร่างกายทมิฬมอด ละมาสังนาโคปะนางไว้ ตกใจได้ฮ้อง ละเบิ่งกายาตนตัว หูตาฟัน อันแลแก้วคือด่างดังยางกะบาน มาสีนาง เก่าต้านเอื้อนอ่านขอชีวิตมัน บ่ฟังพ่อนิดแม่มาสีแล้วจะตาหลับ จับพระขันดวงกามา จอดตาสองลูก ผูกขามือมัดไว้ เอาใจน้อยกันเล่นอีหลับ ฝันแต่เพียงส่ำนี้ สะดุ้งตื่นตนลวงนั้น ละคันสิปลุกสองดวงมัน ย้านบ่มีทางแก้ลำ ละลุกไปเก็บกองไฟ หาจับโดนผ้าอมเฝ้า จวนตะบองห้องขี้เถ้า ความว่าไฟสิลุกได้ไต่เส้นตะเวนนาคิง ถ้าหากเฮาสิอยู่นิ่ง บ่เผยบอกคนใด ย้านจะมีเวรภัยไล่นำโลกจำจอละ ละโงกอมองทวันเยี่ยมเจียมตัวกะย้านสัน ขณะนั้นดวงจันทร์ปะเต็งจำเศร้าดอนเป้าดอกจอกคอนน้ำใจมันเสียง กันเทียมพรลมอ่อนกันหยุดเสียงน้ำตาช้ำอันเอื้องมองดูลูกคุณดอกสองน้อยลำลาคันที่คอยใจเอิ้นลำคันทางสองไปเป็นหัว ลำฟองญาติลูกทั้งผัวเตือนตาหนวกตกห้องบาดสีน้องกันฟ้องยอมนำแต่นางพัดผ้าห้องท่องเที่ยวอยู่ในอภัย โอ้ย ไปสิท้ายให้เบาใจเรื่องคำดอกปันลายลำ ละเป็นเลือดตายไปหาพี่ลำ ภาษานี้สิดีควร ละจักฝันดีหรือฝันชั่วมาสินาง ยังบ่โอดสาสู่ดอกยางอาไว้ลำ ละพอแต่มาฮอดใกล้ขมเขตอาสมนะ ละเคาะประตูสามทีเงียบดีแล้วนอนนิ่งเด้อละ พี่นางเอ๋ย เสียงพี่ติ่งตัวอ้างมาเสียงคันฟังอยู่ มันสินั่งฟังดูนะ ละย้านแต่พากันพี่หาย ประนมไหว้ แล้วนางของสันดองนางลา พี่พาโอ้ ใหญ่เอ้ย บัดนี้ พี่ต้อยห้อยตามพระเจ้า ที่ มาสร้างศีลบารมี สร้างเนกขัมมบารมี ก็หลายเดือนแล้ว แต่ว่าคืนนี้มาที่ฝันบ่ดี เฮ็ดจั่งใดน้อ ยังดึกยังดื่นอยู่ แต่ว่าบ่ได้เอิ้นลูกเอิ้นเต้ามาเป็นหมู่ เพราะว่าสิมารบกวนพระเจ้าที่คำมั่นสัญญากติกาที่พระเจ้าที่เคยให้ไว้กับมาซี่ มาซี่ก็จำได้ แต่ว่ามาซี่ตกอกตกใจหลาย ว่าสิมาให้พระเจ้าที่ทำนายทายฝันให้ ยุ่งก็ยุ่ง ย้านก็ย้าน มืดก็มืด พระเจ้าพี่ พระเจ้าค่ะ เปิดประตู มาหาพระองค์ท่านมาที่พระเจ้าพี่ นะ เลืองสิเจ้า สยาสะดุ้งเตือนได้ยินเสียงกองกะเกต้องลอยประตูนะ ลาบ่ได้คำพูดกะเนเนตอบทางใจประหลาดใจจนเจียนกินบ่ทันว่าข้าวเย็นนะ ยามลาตีจวนขอนอนนอนไปบ่คือเก่าเหลือที่เป็นบ่อนคันมองเสื้อสมัยรวงนะเหลือในกองไม้อ่อนคันมีสร้างวงบ่สันควรสิมาอับล้อมดังกันกินเนื้อนั้นแห้งควรนะ ศัตรูจริงแท้ ที่เรื่องพุ่งพวงเวลาจากที่ต้อยต้องละตูแก้วกันไปบนนะ หรือเป็นคนนอนนี่มาสินาพุ่งที่ถึงหรือว่าคนก่อนเยี่ยมพุ่งที่ต้องเราไปเตียงนะ เหลือที่สิบตาเจ้ากันเลี้ยงมาเสด็จทานกันจะให้โปรดทานกันจะบ่ระเวลาโอ้ยนะเหลือเป็นที่ปองลายสิมาที่ต้องต้อยซึ่งผู้บางแก้วลูกน้อยของผู้นั้นว่าเดือนนี้นะ หรือแม่นางมาศิลาหานก็กลางดังอยู่ต้องที่ต้องมาที่เอ้ยบ่ให้มากล่าวมาอวนไงนะ แนวพระพังนั้นต่อหน้านะ นะ นางเอ้ย การที่มาที่ต้องประตูมาต้องของพี่นะ กะบ่แม่นผีเปรตเฝ้า คงเสื้อสะพอยดวงนะ หากแม่นน้องนางน้องมาเสียนางน้อยอ่อนอ่อนละนางหากพี่อ่อนจึงจรดันดอกตุงนามา ละพวงโศกะหมองไหม้ อกหัวใจปานไข้จีบพี่นางเอ้ย เหตุมันนี้จึงได้ดันมาหาเจ้าดอกคำมาคืนละนางหากถึงคำมันละสัญญาให้อดโทษโปรดปราณีอีน้องไว้บัดไปให้บัดว่าจนละ จิตกังวลน้ำหอยความฝันอันบ่ชองละ พี่นางเอ้ย ขอบจะหัวเรื่องราวอันความฝันประกาศเตจึงมาตองเออละ โตยประตูสันดงนางละ พี่พานอุ กับพระเจ้าพี่ นี่คือเสียงของพระน้องนางมาสีพระเจ้าพี่ บัดนี้นะ เรื่องสิจอด ทรงธรรมจึงฮู้เขียน พระเวทจังฮู้ว่าเมียงแก้วเรายิ่งควรนะ แล้วจึงได้โปรดต่างกันจาตอบคำแถลง แต่งคำงามธรณีสร้างนะ ว่าหมู่หลวงเสียงเอ่ย โอ้ย พระเจ้าพี่ พระเจ้าพี่ นะ ว่ามาเถิดนางมายามีนกะลาที่มันบ่แม่นแม่นางเดือนมายาแต่มันสิเย้ยกันยันดาวงวงนะ แต่ว่ามาที่ตกอกตกใจหลายพระเจ้าค่ะ ลานางเอ้ย ตั้งแต่กี้แต่ก่อน ที่อะไรก็ว่าเรื่องกันแต่บอกคำสัญญาว่าบ่ให้มาพิยามกันดังเดิมคือคำเกียมนะ คืนเดี๋ยวนี้เขาเป็นสีสมสังกันเย็นน้ำมันประเสริฐหวังจะให้ละลาวจังพาน้องน้องคนมานะ หรือแม่นกัลยาแก้ว สิมีใจเดียวหลายแล้วลาบุญบ่อยากให้บรรยอนมาเยี่ยมกันพอด่วนนะ ขอบุญสู่นางหลาน ให้มาจากออกก่อนนางเรือน แม่นางมีเรื่องราวก่อนละกันแดงนะ ว่าสิ่งใดนั่นล่ะนางนะ นาง นางเอ๋ย อันว่าสัญญานั้นแล มาสีจำบ่ลืมอะไรละ พี่นางเอ๋ย น้องหากหายขอตั้งหวังสร้างความกุศล ละบ่ได้กังวลเทศกรรมคุณ น้องบ่เกี่ยวบ่ได้คิดโลภเลี้ยวในเรื่องดอกเพียงกลางนะ ละการที่มายามนี้ ขอหมู่นี้ตำนายโจก เพราะว่าอุปโลกเทระ ฝันได้บ่แม่นละพร ละน้องหากฝันประหลาดเทพคน พวกเจ้าดวงตานั้น ละทั้งเราสัตว์พาหาตั้งแต่ละเกียรติละ ละคือมณีพัฒนาละดวงคุณยิ่งเขาอาศัย พี่นางเอ๋ย พระเดียวโจกเก้าดวงใจ นิมิตเป็นจังสี่ลางลายเปรียบกระใจนั้น ละคันสิเก็บเอาไว้ บ่บิ่งใส่คุณพระองค์นะ ย้านมาหลงลืมไป จึงเรียนไว้มาทูลเว้าละ ละขอแต่ผู้มีเจ้าทำให้ไปตามบ่ละ ละมันสิเกิดเดือดร้อนอันใดแท้ ให้ว่ามาสันดองนาละ เทียบพระ เข้าใส ทางกระจกเอาดวงใจนิมิตเป็นจังซี่ ลางร้ายแปลกปลายใจ มันสิฝันบ่ดีพระเจ้าพี่ ย้านเกิดเคราะห์เกิดลาง ย้านมีเคราะห์มีเข็ญจังซั่นล่ะพระเจ้าพี่ เปิดประตู มาทำนายทายฝันให้พระน้องนางมาที่แม่พระเจ้าพี่ เอ้ มาที่มายามกลางค่ำกลางคืนจังซี่ มันเป็นเวลาพิการ มันบ่ได้รอได้แล้วที่เอ้ย อันคำมั่นสัญญา ที่พระเจ้าพี่ได้ให้ไว้กับพระน้องนางมาที่ ตั้งแต่เฮามาฮอดต่อพิธีมงคลมื้อแรก มาที่ลืมละบ่ เป็นหยังจะมากลางค่ำกลางคืนแม่นมาผู้เดียว หรือว่าสองสหายชาลีมาเป็นหมู่เป็นพวกอยู่บ่ที่เอ้ย พระเจ้าพี่เอ้ย คำมั่นสัญญากฎกติกาที่พระเจ้าพี่เคยให้ไว้กับมาที่ มาที่กะจำได้อยู่ สาเหตุที่บ่เอิ้นเอาลูกเอาเต้ามาเป็นหมู่เป็นพวก เพราะว่าสองลูกอ่อนน้อยกำลังหลับอยู่พระเจ้าพี่ อีกอย่างถ้าสิพามานำ ย้านมารบกวนพระเจ้าพี่ ถ้าสิรอมื้ออื่นเช้ามันสิใจบ่ดีพระเจ้าพี่ จั่งใดมาที่ก็ขอโทษหลายๆ ทำนายทายฝันให้พระน้องนางมาที่ในพระเจ้าพี่ อันทำนายทายคำฝันนะก็พอทายให้ได้อยู่ ขอให้แจ้งหูสว่างตาก็จั่งค่อยทายก็ได้ดอกมาสิ มื้อนี้เฮาก็วันที่ สิเอ้ย มื้อนี้เฮาก็วันที่ 13 ยังอีก 3 มื้อพุ้นดอกเลขจั่งสิออกมาสิ ใจเย็นๆ ใจดีๆ ซะก่อน กราบเพื่อหาลูกหาเต้าของเฮาซะก่อนสิเอ้ย เรื่องพ่อฆ่าสัตว์ตายพระเจ้าพี่ก็ยังมาเว้าเห็นอยู่ มาที่ตกอกตกใจหลายพระเจ้าพี่ แล้วนี่ก็สิไปเว้าเรื่องเลขเรื่องเบอร์ต่อพระเจ้าพี่ มาที่ย้านมันเป็นเคราะห์เป็นเข็ญเป็นลางบ่ดีกับพระเจ้าพี่ กับลูกกับเต้าจั่งซั่นพระเจ้าค่ะ มันบ่เป็นหยังดอกสิเอ้ย คำโบราณโบราณผู้เฒ่าผู้แก่ พ่อใหญ่เจ๋ง พ่อใหญ่หลอด พ่อใหญ่โสภา บ้านโคกยาวเพิ่นนั้นว่า ฝันฮ้ายสิกลับกลายไปเป็นดีสิเอ้ย กลับเมือซะก่อน กลับเมือซะก่อนล่ะคำแพง มันสิบ่กลับดอกพระเจ้าพี่ ถ้าพระเจ้าพี่บ่ทำนายทายฝันให้พระน้องนาง มาที่ใจบ่ดี มาที่กะสินั่งอยู่นี่ล่ะพระเจ้าพี่ เอามาที่เป็นหยังจั่งว่าจั่งซั่นเนาะ มาคือว่าทำลายคุณงามความดีของพระเจ้าพี่ ตั้งแต่กี้แต่ก่อนให้กอดแข้งกอดขาอย่าออกจากบ้านจากเมืองมา ว่าสิมาบำเพ็ญเพียรนำพระเจ้าพี่ เดี๋ยวนี้พระเจ้าพี่กำลังพาพระน้องนางมาสิ สองสหายชาลีขี่แพข้ามมหาสมุทรโอคะใหญ่สงสาร ให้มันทุกชาตินี้เป็นชาติสุดท้าย เดี๋ยวนี้กำลังเหลียวเห็นฟังนะสิ ที่มาจั่งซี่ พระเจ้าพี่บ่เชื่อว่ามาสิฝันดอก มาสิมามื้อนี้ เป็นเลศนัยอยากมาใกล้พระเจ้าพี่แบบคู่หัวผัวเมียคือแต่กี้แต่ก่อนแม่นบ่สิ พระเจ้าพี่ กิเลสตัณหา มาสิก็บ่มีซะเด้อพระเจ้าพี่ มาสิฝันบ่ดีอีหลีพระเจ้าพี่ ตกอกตกใจ อันแม่นจั่งใดก็ทำนายทายฝันให้พระน้องนางแหน่พระเจ้าพี่ อันผัวกับเมียกันมันสิเป็นหยังอยู่บ่พระเจ้าพี่เดี๋ยวนี้ ก็เป็นก็สิเอ้ย เป็นหยังเนาะ คือเสียงคือตาจะหายจะสูญแท้ อันแม่นพระเจ้าพี่ สิเว้าสิว่าจั่งใด พระน้องนางมาสิก็สิบ่กลับคืนเมือซะบ่สิ สินั่งอยู่นี่ล่ะพระเจ้าพี่ ยุงกัดจะเป็นไข้เลือดออกจั่งซี่เอ้ย เพราะฉะนั้น อันคันจั่งซั้น คันสิให้พระเจ้าพี่ทำนายทายคำฝันในตอนนี้ ณ เวลานี้ ณ วินาทีนี้ อันว่าคันพระเจ้าพี่ก็นอนตื่นใหม่ก็เลยจื่อคำฝันบ่ได้ เว้าให้พระเจ้าพี่ฟังใหม่กันนะว่าสิฝันว่าจั่งใด เป็นตาโศกตาหมาน เป็นตาร่ำตารวยบ่สิเอ้ย อันเว้ากับเมียก็เปิดประตูมาเบิ่งนี่เป็นหยังพระเจ้าพี่ ยังเข้ามาที่สิมั่งอาสมหมดเด้พระเจ้าพี่เดี๋ยวนี้ บอกว่าว่าจั่งซั้น พ่อใหญ่โสภาแม่นฝันแท้บ่หรือฝันปลอม อีพ่อหลอดเอ้ย คันมาแนวนี้ ข้อยก็บ่เชื่อใจเด้ เป็นจั่งใดพระเจ้าพี่ก็บ่เปิดออกไปดอกสิ บ่ไว้ใจเด้ คันมาลักษณะนี้ เว้าคำฝันโลดสิ พระเจ้าพี่เอ้ย มาสิฝันบ่ดี พระเจ้าพี่ ฝันว่าชายหนึ่งได้ทั้งใหญ่ทั้งดำ โอ้ มันมาทำโลเลผูกผ้าก้อน 200 อุ้ย หลังจากนั้นมันตัดแขนตัดขา พระเจ้าพี่ จกเอาหัวใจ จกเอาหน่วย พระเจ้าพี่เอ้ย มาสิตกอกตกใจหลาย อันสิ้นนี่ก็มานุ่งเอากลางทางเลย มีเดี๋ยวนี้พระเจ้าพี่เอ๋ย จักสิส่ำใดพระเจ้าข้า ทำให้ไพร่ฝันในพระองค์นั้น มาที่ในพระเจ้าพี่ โอ้ ฝันว่าเขามาจกเอาดวงตา โดย เจาะเอาดวงใจ จังซั่น ตัดเอาแขนสองข้าง แม่น จูน จาม จอม ฮะ พระเจ้าพี่ เออ จังได๋ก็ไปหาเลขหาหวยจังซั่นพระเจ้าพี่ เดี๋ยวนี้ โอ้ เจาะดวงตาสองหน่วย แล้วก็แขนสองข้าง ดวงใจดวงหนึ่งก็จูน จาม จอม 20 เป็นตัว พระเจ้าพี่เอ้ย มาที่มาในคราวครั้งนี้ บ่แม่นว่าสิมาให้พระเจ้าพี่ทำนายทายฝันให้เป็นเลขเป็นหวยจังซั่น ให้พระเจ้าพี่เบิ่งฤกษ์เบิ่งไซ เบิ่งฤกษ์เบิ่งยาม วันจงวันฟู เทียบหน่อยที่ในยังสันพระเจ้าพี่ว่าสิเกิดเคราะห์เกิดลางแนวใด แก่มาที่แก่พระเจ้าพี่แก่ลูกทั้งสองของเฮา พระเจ้าพี่ เอาไว้มาให้แก้เลขแก้ฝัน บอกกรรมการทั้งนอกคือเขียนเอาปูปักปูปักอยู่ซั่นติ บ่ได้มาให้พระเจ้าพี่ทำนายทายฝันให้เป็นเลขเป็นหวยก็ได้พระเจ้าพี่เอ้ย โอ้ อยากให้พระเจ้าพี่นั่งทางในที่พิจารณาเบิ่ง ทิศทางใต้ ทิศทางเหนือ ตะวันตก ตะวันออก ทิศเบื้องล่าง ทิศเบื้องบน สิมีเคราะห์มีเข็ญมีเวรมีภัยกับพระเจ้าพี่บ่ กับลูกทั้งสองบ่ กับพระน้องนางบ่ จังซี่ละพี่เอ้ย พระเจ้าข้า ท่านจังซั่นก็นั่งฟังเด้อสิเด้อ พระเจ้าพี่สิทายความฝัน